towards County, via Quinton Business Area and Calvin Bay Business Area. Thank you and enjoy the journey. 欢迎乘坐城巴第797路，经观塘商贸区和九龙湾商贸区前往启德，祝您旅途愉快。下一站，歡迎由珠江城首都海欣莊園。下一站，祝您安享首都海滨公園。請讓座椅有需要嘅乘客多謝合作。Please offer your seat to those passengers in need. Thank you. 請上座給有需要的乘客，謝謝合作。下一站，日出康城領到 Bristol to Prestige Village Park。下一站，至夫康城旅溝。
客喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在車廂站立及行走時，請緊握扶手，確保安全。Next stop, the capital, Pillars Park. 下一站，智通康城首都。
Western Hospital Hong Kong. 下一站，邵氏影城百盛角香港中医医院。If you wish to advance, please ring the bell before arriving at stop. Please make sure all your personal belongings are with you when alighting. Thank you. 如要下车，请在到站前依法按铃。下车时，请谨记携带你的随身物品。谢谢合作。
住區同埋植花園一直採用核心套裝。詳情請參閱城巴 App 或網頁。
出發，特快往紅磡79X 號線可由康城站開出，經隧後改經啟德隧道，特快直達紅磡及土瓜灣後返回將軍澳。詳情請參閱城巴 F1 網頁。乘客喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在車廂站立及行走時，請緊握扶手，確保安全。一站考明街 Next stop, Almond Street. 下一站巧明街。
月街。 Next stop, Dye Gate Street. 下一站绿叶街。下一站觀塘海濱花園。 Next stop, Woodloch Boulevard. 下一站香港海濱花園。下一站 Megabox 盛放之地。 Next stop, Megabox, Zero Carbon Park. 下一站 Megabox 零可天地。
乘客喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在車廂站立及行走時，請緊握扶手，確保安全。為保持車廂先衞生，請勿不應飲食、電子垃或棄置垃圾。多謝合作。 Please keep the bus clean and hygienic. Do not smoke, eat or drink. Cut your nails or litter in the compartment. Thank you. 为保持车厢清洁卫生，请勿饮食、抽烟、休闲指甲或乱丢垃圾。谢谢合作。
村停车场。下一站北朗村 Next stop, Tacknong Estate. 下一站德朗村。下一站木行街啟晴邨。Next stop, Mukon Street, Kaiching Estate. 下一站木红街启晴村。
警察总部。九龍地將軍澳出發都可以。下一站，东九龙总区警察总部。
豐花園計劃座。Shuji Court, Market, Richland Garden. 下一站盛世苑丽晶花园第八座。乘客喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在车厢站立及行走時，請緊握扶手，確保安全。红市苑。
一站九龍灣運動場。Next stop, Tommy Bay Football. 下一站九龍灣運動場。請留意，由8月日起，城巴197號線將修改行車路線，進入九龍灣、啟德商住區同麗晶花園，不停彩虹及新曝光。詳情請參閱城巴 App 或網頁。
車長及其他乘客本身取其電話或流動裝置調校至地一模式，保持車廂環境寧靜。多謝合作。Bus captain and the other passengers, please switch your mobile phone or device to silent mode to maintain a quiet environment in the compartment. Thank you. 为免影响机长及其他乘客，请把手机或流动装置调校至静音模式，保持车厢环境宁静。谢谢合作。有，不過乘着出面太熱啦。
撞跌咗佢。下一站駿業街、觀塘碼頭。 Next stop, Juliet Street, Hanson Ferry. 下一站駿業街觀塘碼頭。下一站將軍
澳隧道巴士轉乘站， Next stop, Chengdu Federal Bus Interchange. 下一站将军澳自贸巴士转乘站。前往原景地、將軍路、坑口、寶林嘅乘客，請喺呢個站落車，轉乘其他城巴路線。 Passengers taking left, Chengdu, Glencoe, northbound, please remind every stop at the interchange for city bus routes. 前往调景岭、将军澳、村口、宝林的乘客，请于此站下车，转乘其他城巴路线。有花。好似啲花瓣其實唔使用㗎，因為有啲入門咧要指定嘅花瓣先可以。即係呢個咧，佢指定要種呢個1500朵花先至可以再行。所以如果用晒咁就冇咁多個花瓣可以種。因為呢個花呢啲。呢個又定呢個花嚟？我種緊呢個花。好啊！你種緊？種嗰啲花啦，冇晒水。呢度花啦。曬到乾晒咯。你可以餵佢哋，但係你唔好種我啲花。你唔好種我啲花，我就要睇我。我餵啊！餵可以，餵係可以。我餵緊嗰個花。你就餵咗佢變花瓣啫，但係啲花瓣你唔好用咗喎。我冇用你啲花瓣。咁咪做唔到任務㗎啦，有時。我冇搞過你啲花瓣。係啊。我就係種佢哋種到。你幫手執多啲花瓣翻嚟啦。會唔會有人順便去游泳池度玩嘅呢？真係好搞笑啊！呢個。睇到我睇緊。即係望下遠嘢咯。我啱啱燒多少個花瓣，所以即係你唔係多車，你而家一路都揾花瓣。你係啱啱先開始揾咩？我睇緊佢哋呢啲就嚟細個收。我唔係話呢啲返到屋企先慢慢撳咯。我話坐車一路沿路幫手收花瓣啊嘛，我講咗幾耐啦。你而家先幫我收花瓣，我唔俾你啦。
嗰啲慢慢撳啊嘛，玩咗電話辣手部電話壞咗唔使用啊。咩啊？拍巴士片啊！佢係是但啦。我出街就俾啲人收包飯啊嘛。我屋企有冷氣，電話唔快熱嘅時候，你咪慢慢撳咯。下一站松來路，清水灣路口，我電話唞下，把聲都唞下望下啲綠色嘢。下一站黃乃路，輕鐵灣站專心喺度睇心做咩嘢啫？隻眼仲要唔要啊？睇嚟同我屋企先啦，冇咗好多塊板啦。座位上若已安裝安全帶，請記做好保安全。座位上如果已经安装安全带，请系好上系安全。再出發，特快往紅磡791X 號線可由康城站開出，隨後改經啟德隧道，特快直達紅磡及土瓜灣後返回將軍澳。詳情請參閱城巴 App 或網頁。所以咧。
站立及行走嘅時候，請緊握扶手，確保安全。到了 O 線點，必須嘅係前往下邊後面對面嘅bus stop。乘客在車廂站立及行走時，請緊握扶手，確保安全。座椅有需要嘅乘客，多謝合作。請乘坐給有需要的乘客，謝謝合作。
係你太多，我最多自己行開嘅咋。唔好成日講話我話你咯，想保護你，但係又唔俾，咁我由得你。等你嘗試過，下次寫到背晒啦，你唔咁你就有啦。趁你洗車，我可以翻去瞓翻覺好嘅。啊，就係咁樣十個難啲。你洗完車先啦。可能我瞓醒覺食完飯，你都未洗完架車咧，你就洗啦。抹咗嘢晒成架車。踩污糟佢好容易啊！一係幾錢啊？一係就我落車先。即係好似扶手電梯咁啦，你屙篤屎落去好容易啊！清潔翻嗰個扶手電梯同地下話幾多個人對鞋要賠錢。屙篤屎好下容易。一站日出康城有邊酒店。度買啊？ Next stop, the capital, Pillars 嗱， Park. 你行下低一站你西咪幫我洗康褲啊！城首都。我烏狗留低領翻乾淨個扶手電梯咯。邊個幫你執走嚟？我方便瞓覺。你要我翻工做嘢，咁我幫你做嘢，你叫我，OK？做嘢同你計錢。首先買翻4個蛋撻俾我食先啦，上次1隻都唔留俾我，去個廁所4隻同我食晒，4隻同我食晒，一啖都唔留俾我。而家仲買翻4隻蛋撻俾我先，邊個俾錢啊？有。留翻個盒俾你下先。如果793就要依度落車㗎啦。咁我去唔到買蛋撻。下一站是西康城，Pillars Park。下一站是康城。媽媽。架車更多樣嘢，啲牙咬咗入嗰啲肉你就唔好下嚟啦，我會幫到你㗎。以前問我點解唔好咁痛，唔好整親自己咪唔咁痛咯。我真係剪咗個嘴咪唔痛咯。係啊嘛，我要天份過完人哋攞俾我，攞啊！咁我又喺度揈喺度坐地下咁得唔得？傾唔到就俾佢啦，幫唔到就冇。你踩污糟咗咧，冇錢俾你就留低成車，就係咁簡單。踩污糟好簡單，留低你同埋車都可以用。陣間我交低俾你，交低俾司機咯。我哋已經到達終點站，落車前請緊記攜帶你嘅隨身物品。多謝選搭乘搭，拜拜。We have arrived in terminus. Please make sure all your personal belongings are with you when arriving. Thank you for traveling with City Bus. See you. 我们已经到达终点站，下车时请
请仔细携带您的随身物品。谢谢选长城搭，再见。要撳呢粒掣先得㗎，媽媽。